ไม่คิดว่าผู้กำกับหนังขายออก จะพูดกับบอสโจแบบนี้ เว้ากับบอสโจแบบใด จะเป็นเรื่องดีหรือเรื่องร้าย พี่น้องติดตามในคลิปนี้ครับ ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง สู่ผู้สู่คนนะครับเด้อ มาพบมาพ้อกันทางช่องไทยศรีเกษชาแนล ในเวลา 10 นาฬิกา 26 นาที วันที่ 22 มีนา 2568 พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำหลายคนกะคงสะฮู้สะทราบเนาะ สำหรับการที่บอสโจบ่ได้มาอยู่ที่วงสาวน้อยเพชรบ้านแพง แม่นหยังเพิ่นจั่งบ่ได้มาครับพี่น้อง ณ ช่วงปัจจุบันเพิ่นกำลังไปคุยงาน ไปดูแลเรื่องเกี่ยวกับหนังขายออก บ่ว่าจะเป็นผู้กำกับ บ่ว่าจะเป็นผู้สนับสนุน แล้วก็ยังมีโปรเจกต์ใหม่ออกมา ให้กับมิตรหมอแคน แฟนหมอลำ ทางด้านสาวน้อยเพชรบ้านแพง ได้เบิ่งแน่ ได้เบิ่งนำครับ นั่นคือกลุ่มปิดวันที่ 25 ถึง 30 มีนาคม 30 หรือ 31 มีนาคมนี่ 6 วัน 666 ถ้ามีศิลปินรับเชิญก็จะอีกราคาหนึ่งภายในวันเดียว แต่ถ้าบ่มีศิลปินรับเชิญก็อีกราคาหนึ่งในบัตรกลุ่มปิด เอา เฮามาฟังครับ ในเรื่องราวของผู้กำกับหนังขายอ้อ เว้าหยังกับบอสโจ ก่อนที่เพิ่นจะออกมาโพสต์อีกครั้งหนึ่ง ใหม่ครับ จะทันไหมครับเนี่ย ครับ ทันนะ ยิ่งบอสมาคอยให้กำลังใจนะครับ แต่จริงๆ บอสอะใส่ใจทุกขั้นตอนจริงๆ นี่ ทุกอย่างทุกขั้นตอนบอสต้องผ่านสายตาบอส แล้วผมเห็นว่าบอสเขาตั้งใจทำขนาดนี้ เพราะฉะนั้นผมกับทีมก็จะต้องตามบอสนะครับ บอสจะมาดูแลทุกขั้นตอนจริงๆ ไม่ว่าจะเรื่องตัด เรื่องแสง เรื่องภาพ เรื่องการตัดต่อ ผมว่าเป็นผู้อำนวยการสร้างที่ยกนิ้วให้เลยครับ ต้อง ทันแน่นอน ทันแน่นอน ได้ชมกันแน่นอนครับ พี่ใหม่ครับ จะทันไหมครับเนี่ย ครับ ทันนะ ยิ่งบอสมาคอยให้กำลังใจนะครับ แต่จริงๆ บอสอะใส่ใจทุกขั้นตอนจริงๆ นี่ ทุกอย่างทุกขั้นตอนบอสต้องผ่านสายตาบอส แล้วผมเห็นว่าบอสเขาตั้งใจทำขนาด เป็นจั่งใดครับ หลังจากที่ได้ฟังผู้กำกับหนังขายอ้อ ได้ออกมาเว้าฮอดจอดถึง เว้าเกี่ยวกับเรื่องราวของบอสโจ ว่าเป็นผู้กำกับที่ใส่ใจรายละเอียดทุกขั้นตอน บ่ว่าจะเป็นฉาก บ่ว่าจะเป็นแสงสีเสียง มาควบคุมการตัดต่อดูแลด้วยตนเอง ที่เพิ่นว่าทันแน่นอน นั่นคือหยังครับ บ่ว่าจะเป็นภาพโปสเตอร์ บ่ว่าจะเป็นทีเซอร์ ที่จะออกมาในเร็วๆ นี้ เร็วๆ นี้ วันที่เท่าไหร่ครับพี่น้อง ทางด้านบอสโจ เพิ่นได้ออกมาโพสต์ครับ โปสเตอร์แรก ขายอ้อ และตามมาด้วยทีเซอร์ น่าจะไม่เกินวันที่ 8 เมษายนนี้ ขนลุกแน่นอน นั่นคือสิ่งที่เพิ่นไปคุยงานคุยการกันครับ ถือว่าเป็นข่าวดี บ่แม่นข่าวร้าย ผู้กำกับ ถือว่าเป็นผู้กำกับที่มีคุณภาพ สมกับที่ได้เลือกเข้ามาเป็นผู้กำกับหนังขายอ้อ สมกับเป็นผู้กำกับที่มีรางวัลการันตีมากมาย สำหรับการกำกับหนัง กำกับละคร ก็ถือว่าเป็นผู้กำกับที่มีบทบาทอยู่บนโลกของหนังอีกหลายๆ เรื่องที่เพิ่นได้กำกับเอาไว้ เรื่องล่าสุดนี่ก็คือคายอ้อ จะประจักษ์แก่สายตามิตรหมอแคนแฟนหมอลำ นั่นก็คือวันที่ 17 กรกฎาคม 2568 ทุกโรงภาพยนตร์ในเครือเมเจอร์ซีนีเพล็กซ์ พี่น้องมิตรหมอแคนแฟนหมอลำหลายคนได้ฟังก็คงจะชื่นอกชื่นใจ จะได้เบิ่งหล้าน้อยอุ๋งอิ๋งสมใจ ผู้เฒ่าจะหลั่งไหลเข้าโรงหนัง หลังจากที่บ่ได้เบิ่งหนังมาโดน ผมว่าคราวนี้ผู้เฒ่าจะเข้าเบิ่งหนังย้อนวัยหรือย้อนยุคครับ ด้วยกระแส กระแสหยังครับ กระแสลูกสาวหล้า นั่นคืออีหล้าน้อยอุ๋งอิ๋ง ที่นำพามิตรหมอแคนแฟนหมอลำหลายผู้หลายคนให้มารู้จักสาวน้อยเพชรบ้านแพง ทั้งนี้ทั้งนั้นมิตรหมอแคนแฟนหมอลำสิบ่ฮู้จักอีหล้าเลย ถ้าบ่มีผู้เป็นพ่อ นั่นคือบอสโจ ผู้ชักนำ ผู้เอาหล้าน้อยอุ๋งอิ๋งมาสังกัดภายใต้สาวน้อยเพชรบ้านแพง ได้นำมาปลุก ได้นำมาปั้น ได้นำมาแต่ง นำมาเสริม เพื่อให้ลูกสาวหล้านี่มีกระแส มีความนิยม วางรูปแบบตั้งแต่แรกเริ่มครับ ตั้งแต่รู้จักว่าหล้าน้อยอุ๋งอิ๋งนี่จะมีชื่อเสียง มีชื่อเสียง แล่นหารถส่วนโต หาช่างแต่งหน้าส่วนโต เหมือนกับศิลปินค่ายใหญ่ๆ นั่นคือความฮิต ความดัง ความปังที่บอสโจวางแนวทางเอาไว้ให้หล้าน้อยอุ๋งอิ๋ง อย่าลืมอย่าพลาดครับพี่น้อง วันที่ 17 กรกฎาคม คายอ้อ ทุกโรงภาพยนตร์ ก่อนหนังคายอ้อครับ อีกบ่ดนบ่นานนี่ วันที่ 25 นี่ 25 ถึง 30 31 นี่พี่น้อง กลุ่มปิด 666 ไปซอยกันเบิ่งซอยกันแยง บัญชีเดิม เลขเดิมครับ ช่องทางเดิม คลิปนี้ฝากตอนเรื่องเล่าดีๆ เกี่ยวกับบอสโจ เกี่ยวกับผู้กำกับหนังคายอ้อ เอาไว้แต่เพียงส่ำนี้ครับ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงช่องไทยซีเกตชาแนล อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม